我共你講哦，我驗了，若是有按怎，你千萬毋通騙我講，猶閣會當活真久哦。有啊，我知啦，醫生有講過，這有病人自主權利法的規定。你若欲知你的病情，醫生一定會先共你講，你放心。猶閣有緊急的時，你千萬毋通硬欲共我救，彼用電的會共我電到烏青結血，實在真恐怖，我才無愛遐爾仔痛苦咧。我了解啦，阮頂禮拜已經有去病院詳細問過啊，嘛簽好預立醫療決定。若是將來拄著這五種情形吼，醫生會照你簽名的決定去做啦。好，就予我來介紹。第一，活期的病人，醫生講病已經傷嚴重啊，五臟六腑的器官已經衰敗，無功能啊。聽醫生的口氣，應該是袂好啊。阿母啊！第二，無法度轉好的昏迷，就是親像腦部大量出血了後，已經昏迷半年啊。經過兩个神經醫學專科醫生診斷，是一種無法度起死回生的昏迷，永遠袂閣再精神啊！阿母，阿母啊！第三，永遠的植物人，就是腦部嚴重受著病變，袂振袂動的植物人，倒規半年，經過兩位神經醫學專科醫生斷定是會成做永遠的植物人。阿母啊！第四，真嚴重的失智，就是腦部病變到完全袂認得人，屎尿嘛失禁，全身無力失能，愛長期倒佇病床。經過兩位醫生確認，失智的程度達到極度啊！阿母，是我啦，阿母。猶第五，哈？猶閣有哦？政府公告的疾病，身軀疼甲無法度忍受，病攏治袂好，而且照當時的醫療水準，無任何辦法會當解決，而且愛政府公告，親像一寡罕見的症頭。阿母啊！好啊，莫閣叫啊！唉，這五種病攏是無生活品質的，好佳哉有病人自主權利法。這情形若是早講，嘛是挺好活誠濟冬。毋過這馬病人自主權利法會當予咱家己決定，若是拄著拄才講的這，是毋是欲用毋用機械維持生命？醫生就會使按照你的意思來處理。用機器維持生命，有好有歹。像心肺復甦術、機械式維生系統、血液製品、特定疾病設的專門治療、重度感染的時所用的抗生素。若是用這，好處是你的視線攏會當看著你，毋過你倒佇眠床頂袂振動，較艱苦。我用想的就感覺皮皮掣，彼傷艱苦啊！這攏是會使家己決定的，猶有你若無才調吞的時，敢若會使用灌的啦。我甘願猶是嘛無愛予人用灌的。袂啦，若是你猶閣會當吞，我會一喙仔一喙慢慢仔共你飼啦。若是你無才調吞啊，頂擺醫生有講過，彼个時陣你的身體已經無法度消化，你已經袂有枵的感覺。若是硬共你飼，你規身軀會腫起來，就艱苦咯。按呢就無媠啊！按呢話，大家想看覓咧？這攏是你家己會當決定，欲做抑是毋做。想欲了解，就愛去做事先決定的預立醫療照護諮商。按呢，你若有問題，就會當問醫生。阮做視細的，才會知影啥物是爸母想欲愛的，啥物是無想欲愛的。予專業的醫生、護理師、含社工師，抑是心理師來佮病人含厝內的人鬥陣參詳，互相了解。對啦，醫生，請問我以前有簽過無愛急救，講是豬園仔這佮你一直講的阿弟仔啥物決定，敢有仝款？毋是豬園仔，是 DNR。另外呢，嘛毋是叫做阿弟仔，是 AD，是移入醫療決定的意思。這兩个無仝款哦。這 DNR 無愛急救，是家己會使簽的。厝內的人嘛會使佇你尾期的時陣來幫你做決定。但是這移入醫療決定 AD，只有家己會使簽，只有家己會使為家己的未來先做好決定，別人無法度替你做決定的。以前簽的 DNR 無愛急救，只有用佇尾期的病人。過身以前會使莫急救，這擺的移入醫療決定 AD 會使讓五種病人會使莫插管，抑就是莫使用維持性命治療的各種醫療，或者是共鼻胃管提掉，予閣較濟病人會使閣較有尊嚴的善終。而且簽 DNR 無愛急救是免諮商，欲簽這 AD 一定愛像這陣按呢，愛先來佮阮醫療團隊做伙討論，了解病人自主權利法的內容以後，才會當簽。對啦，醫生，我有簽 AD，若是發生意外的時陣，醫生你敢會毋救我？袂啦，請你放心，毋管是啥物人，毋管你有簽無簽，送去病院的時陣，阮攏會來救。啊，救起來以後呢，經過法律規定的程序，就會使照你的意思來做決定啊啦。母啊母啊，你按呢就會當放心啊。嘿啦。